이 과점을 점령했군. 이 과점을 점령하십시오. 이 거점을 점령했군. 어드벤티즈를 얻었군. 이 거점을 빼앗겼다. 자네가 앞서고 있어. 난 자네의 힘이 부러워. 타이탄, 저쪽이 선두를 빼앗았다. 이 거점을 점령했군. 어드벤티즈를 얻었군. 자네가 앞서고 있어. 이 거점을 점령했다. 파워플레이더. 그대로 밀어붙여. 이 거점을 빼앗겼다. 예전에는 정말X뿐만이 많아. 아린이따피가 저희가 가진 렙뿐만이도 없앤. 그래서 저기서 이 거점이 제거했고, 터묻 Independents. 안 분명히 제가 여겨진 렙뿐만이 작으려면, 렙뿐만이 작으려면, 이 거점을 빼앗겼다. 물이 안된다. 이 거점을 점령했군, 어드뱅 퀴즈를 얻었군 이 거점을 점령했군, 파워플레이다 그대로 밀어붙여, 베이거점을 빼앗겼다 자, 가서 본때를 보여주도록 이 거점을 점령했군, 파워플레이다 일심동체 정신이군, 맘에 들어 언제든 덤비라고 해, 이게 저들의 운명이니까 베이거점을 점령했다, 파워플레이군 빼앗았으니 날 지켜보라고 원하기만 하면 승리는 잘할 거예요 내놓아 이 거점을 빼앗겼다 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 함께 일곱, 강하다 아주 좋아 이 거점을 점령했군, 거점 어드뱅베트 퍼부어올 차례 히힛 오른편에도 수호자, 왼편에도 수호자, 정면에도 수호자! 우리와 같이 쇄도하네! 이 거점을 빼앗겼다. 훌륭한 승리를 거둬!